विश्व कोरोना भाइरस आतंकर मजते सीआरपीएफ बाहिनीर एक सुंदर पदक्षेप रानीस्थित 175 सीआरपीएफ कमांडेंट सुभाष चंद्र शर्मार नेतृत्व महानगरी धारापुर स्थित सीआरपीएफ केम्पर जवानसकलके वृक्षरोपण करार एक कार्यसूची हाथ लय धारापुर आजारा अंचल सीआरपीएफर जवानसकले धारापुर अंचल थका पश्चिम गुवाहाटी महाविद्यालय धारापुर उच्चतर माध्यमिक विद्यालय सरकारी प्रतिष्ठानसमूह वृक्षरोपण करार उपरी आजारा अंचल विभिन्न प्रकार गसपुली रोपण करे धारापुर स्थित सीआरपीएफ केम्पर भारप्राप्त विषया अमित शाहे जनाय जे प्राय 3000 गसपुली रोपण करे आजारा धारापुर अंचल 175 बटालियन के कमांडेंट महोदय श्री सुभाष चंद्र शर्मा सर के नेतृत्व में हम पिछले कई दिनों से वृक्षारोपण का ये अभियान कर रहे हैं और अब तक हम लोगों ने 3000 से अधिक प्लांटेशन कर चुके हैं अपने एआर में। हमारा ये उद्देश्य है कि हमारे जो एआर के पास में जितने भी सरकारी संस्थाएं हैं, कॉलेज है, स्कूल है, वहाँ जा जा करके वृक्षारोपण की कार्रवाई करें जिससे कि जो हमारा पर्यावरण दूषित हो चुका है उसको फिर से बेहतर किया जा सके। टोटल कितना टारगेट है आप लोग का? अभी हमने 5000 का टारगेट रखा है, हमने 3000 हमने ऑलरेडी प्लांटेशन कर रखा है और आगे भी जारी रहेगा ये अभियान। कौन सा एरिया पे? ये हमारे रानी क्षेत्र में धारापुर और हमारे जितने भी कंपनी के ओआर हैं उनमें सभी जगह हम लोग आसपास लगाने की कोशिश कर रहे हैं। कोरोनार संक्रमण रोध करिबলৈ মিছামাৰীৰ এখন জনজাতীয় বড়ো গাঁৱৰ গাঁওবাসীৰ এক প্ৰশংসনীয় পদক্ষেপ বহিৰাজ্যৰ পৰা উভতি অহা লোকসকলৰ বাবে গাঁওবাসীয়ে নিৰ্মাণ কৰিছে গাঁও কোৱাৰেণ্টাইন চেণ্টাৰ বহিরাজ্যৰ পৰা অহা সকলক হোম কোৱাৰেণ্টাইন নকৰি গাঁওবাসীয়ে বিশেষভাৱে কোৱাৰেণ্টাইন কৰিবলৈ গাঁথিৰ ধন খৰচ কৰি নিৰ্মাণ কৰিলে গাঁও কোৱাৰেণ্টাইন চেণ্টাৰ য'ত সম্পূৰ্ণ ব্যৱস্থাপনা পৰিচালনা কৰিব গাঁওবাসীয়ে গাঁওখনৰ মাজমজিয়াত আটক ধুনীয়াকৈ নিৰ্মাণ কৰিছে গাঁও কোৱাৰেণ্টাইন চেণ্টাৰটো ইমানে নহয় কোৱাৰেণ্টাইন হোৱা সকলে যাতে আমনি নাপায় তাৰ বাবে গছৰ তলত বাহৰ চাং আদিও নিৰ্মাণ কৰি দিয়া হৈছে আমির এই গাঁও হল আপনার ডমিলুপুর শোণিতপুর জেলার তল অন্তর্গত ঢিকিয়াজুলি। আমি এতিয়া এই বাহির থাকা লড়াছালী যি কাম করবলে গৈছিলে নিজের আর্থিক অবস্থার কারণে টাকা পয়সা আর্জিব কারণে গৈছিলে ইতিমধ্যে এই কোভিড-19 এই ভাইরাসের কারণে এতিয়া গোটেই লড়াছালী আমার এই অসমলে আকো ঘুরি আহিব এইটার কারণে আমি যেতিয়া অসম সরকার যেটো কোয়ারেন্টাইন সেন্টারের পৰা বিদায় দিব যেতিয়া আমি এইখন গাঁৱর কোয়ারেন্টাইন সেন্টার আমি বনায় রাখিছো ইয়াতে আমি 14 দিন এখেতলোকক রাখিম বলে আমি রাইজে এইখন রাইজে টকা পয়সা খরচা করে আমি নিজে নির্মাণ করছো। ধুবুরীর টামারহাটত 16টা অবৈধ পাম্প সেট উদ্ধার এই ঘটনা সন্দর্ভত দুজনক আটক করেছে আরক্ষী গোপন খবরের ভিত্তিত পলাশকান্দি গাঁওয়ার জাহাঙ্গীর আলম আর এজন লোকর ঘরত অভিযান চলাইছিল আরক্ষী এই অভিযানত 16টা পাম্প সেট জব্দ করে আরক্ষী আনহাতে ঘটনা জড়িত থকার সন্দেহত গাঁওরে সিরাজুল হক নামের সহকারী কৃষি পরিদর্শকজনক আটক করে আরক্ষী কিন্তু বর্তমানে পলাতক শহর আলী নামের আন এজন লোক ধৃত লোক দুজনক খুদা পোছা করে ধুবুরী জেল হাজতলৈ প্রেরণ করে আরক্ষী জব্দকৃত পাম্প সেট সমূহ গোসাইগাঁও মহকুমার কৃষি কার্যালয়ের পৰা অনা বলে জানিবলৈ দিয়ে আরক্ষী উল্লেখযোগ্য যে দীর্ঘদিনের পর গোসাইগাঁও মহকুমার কৃষি কার্যালয়ের পৰা কৃষকর বাবে আবন্তিত সামগ্রী এটা দুষ্ট চক্রয় আত্মসাত করে অহার অভিযোগ উত্থাপিত হয়ে আহিছিল। সাবসিডিত আমার সেলো পাম্প দিয়া হয় তাত এটা দুর্নীতি সরকার সরকার চলাই আছে সরকার তাতে আমি সেই পনেরোতে আমি তৎকালে রেড করেছিল আমি তাতে আমি 16টা সেলো পাম্প বিভিন্ন হিতাধিকারী বেলেগ বেলেগ নামত কিন্তু এক জায়গা জমা আসলে আমি তদন্তর জড়িয়ে গম পালো যে অল্প যথেষ্ট খেলি মেলি আমি পাইছো এখানে তদন্ত চলি আছে আর এই ক্ষেত্রে আমি এজন সিরাজুল হক আর জাহাঙ্গীর আলম এই দুজন ব্যক্তিকে আমি কারেক্ট করেছো জেল হাজতলৈ প্রেরণ করা হবে আর বিভিন্ন হিতাধিকারীর নামত আছে একচুয়ালি একলাকে আনিছিলে আর জালিয়াতি করে আনিছিল কব পারি কেননা 16 জনের নামত হি করে নিজে সহি দি পেলায় আনিছিল স্বীকারও করেছে।